Berarti該Tampalak个陳雲輝，你問佢愛做協會無？算你有協會做啊？啊，最要自家等時間嘛。現在已經無錢調電到，有講頭家，人家知了頭家，對面。 啊。 但像該頭家這樣又無地，擺弄種種人過啊，該memang無地。 Jadi係講咧，jadi咧講到係你頭家反正男子人去，該就分你帶去了，無變該个地多个Facebook給你揭了。 無，該𠊎也忘了。 Jadi係講你愛做協會，就做到來，𠊎就帶你來做。 好啊，你說你話，你想騙𠊎啊？ 你無食酒啊？食酒定啊，不得嘛？𠊎都敢騙啊！護照做到來，啊，𠊎帶你來做，啊，莫講做麼个啦，手半開，手半開做得啦，哈，你恁多少做？ 這你做麼个啊？ 𠊎清楚，管佢兜人做事啦，佢兜啥做到毋對，𠊎可以管佢咯。你還敢做頭手？ 哦，你 𠊎做頭手啊，頭手，你聽清楚，頭手啊。 哦，啊，對啊，對啊，對。做頭手。 頭手也可以，毋對上个都打啦。 打，就打啊。 啦，就打啦，有樣有樣。 我差不多100個包。 你看𠊎天下股市恁閒啊啦， 啊，100個包啊，打看啊。 Jadi𠊎跟你講，係講你愛做師傅就做得來，有你有來嘛，無你有來，來个人佢來。 好啊，好啊，𠊎會寄分你啊。 𠊎算你方講，我有做，𠊎介紹一隻唐人在隔壁山，安到飛你个，你去當過去無了。 啊，啥那個，他請人不那個，打巴拉，去，你看个咧，他可以打個包。 Jadi該Tampalak个陳雲輝，你問佢愛做協會無？算你有協會做啊？ 𠊎大家炒個包啊！你毋知無？ 莫惡啦，莫使，你都無力哇，還來打人家個包。莫使你有力無力，你係問貴水跟對水？ 真做啦，𠊎大家炒個包啊！ 哎呀，Dapat tu cuci aja itu, bang. 我去擺手地方來啊。 Biar aku cuci. Santai saja. 你去擺手地方啊？ 哎，跟你講，你愛說你忘掉，你都啥無做事的啊，不用尋𠊎呀，𠊎尋你事，你就無亂事。講一聽你个，講幾多啥聽你个。 啊，上次你不敢打巴拉，無聽過啦，你大家炒個包。 買幾百，你這樣尋个都打你，他那個包，你無信了咯，養啥啊，打你。啊？你無信个咯，養啥啊，打你。啊，到 了，你幾百個電話啦，要做開。 無，𠊎看人愛真正愛做事無啊，係講真，係講單單毋係做事，你無尋𠊎啊，𠊎叫你都毋到啊。 毋係該，尋你非常真正叫啊。有無做麼事？講聽到叫啊！ 該陳雲輝，該陳雲輝个，毋曉介紹事，毋做，佢都來做頭家个，難難。 啊，講聽到叫啊，叫𠊎幾擺，叫誰？我不來。 你罵个罵个。 你陳輝，你做狗你啊，講聽到叫啊，啊？叫𠊎誰？我不，你毋曉叫。該佢問你，你好了。啊，你懶才過欸。佢問你話，你愛做麼个？你陳輝？喂，陳輝？你敢來？你手裡我啊，你敢來？該死个。 你講你啊，無麼人，無麼人敢亂講話呀，你亂講話咧，無影，𠊎跟你講。 Tetap無影啦。 𠊎說你話咧，跟你說大眾你講咧，係你愛來看𠊎咧，你愛有規規矩矩咧。 你親人分你愛來啊，你來，你行入去啊。真會？ 莫來撩𠊎啊！𠊎老實講，𠊎無跟你兜儕搞笑。 你恁呢開真會啊？恁呢到啊？你恁樣就做流汗。你來啥？ 𠊎報警啊。 前輩，你敢來啊？你敢啊？ 好看。無啦，無小理𠊎啦。最好个無小理𠊎啦呀。無用。你兜儕愛有心上來同𠊎坐尞，都同𠊎坐尞呀。你上來算命，𠊎也會同你算好來，你命也會毋好，𠊎同你算。𠊎指點分你，係你命也會毋好。𠊎算你還可以指點分你。啊，你恁多想愛開game啊？無開game你不會播分你啊？想可以，𠊎接你都上，特別愛開game。啊，該邊你想愛搞衰啊？你都無用个人啊，想愛做麼个？無把握就無想人來哦，無開game擺等下啊！你搞𠊎啊，你毋想來坐尞。開game啊！想愛無開game，兩个手衝都脫下去啊！啊，𠊎你講笑話，愛想可以啊。今日2月啊，到晚𠊎今日都儕看下命水了，2月，2月燒老鼠个了，該運勢恁好，galak。Galaknya kamu。哦，全出galak啦。2月燒老鼠个，無煩，無煩麼个，你無驚，麼个都無煩。你想愛搞你啊，俾你，你面落个七樣啊。你面都全部个冧狗个花，冧狗个鬼啊，冧狗个鬼个你啊，你無來，來毋切。𠊎使上來，立到人个雞啊，你出來呀，分𠊎拽，你面落个狗啊，我分你看，不變。𠊎還真惱佢个面啊，真正惱个，無騙你个，騙你个，真正無騙你，你用个那邊查天啊，過問你。該樣个人，我無該講啊，叫惱。像，像話，這賣大零食，像个開店个，𠊎等於有把握該講話个。像，無該接來啊，無把握該講話都無像，愛有把握，能力分佢少，眾人看你个電子面，看你有多把握。分人你來啊，你人人來同𠊎講話人啊，你有能力就同𠊎講話無啊？但𠊎看人來講嘴巴啊，你就同𠊎講話無面啊，你都無來啊。該你去叫擺無面，吂同𠊎講話，該kamera你卸掉啊啦。Tapi毋會到買啦，去照片，tapi該面人就分𠊎看。啊，berarti佢曉hargai𠊎，你兜人敢上來，毋敢擺面，你還拍水呢？上阿母，落阿母無擺面，人強。你上人个弄了，無笑搞啊，面打出來分人看，錯來跟人家講話。𠊎跟你說你，你也啥？無，你無本事都無上，小李。𠊎可以bebas分你兜上，tapi你兜咧無把握，擺面面都會看啊，你要分你上。啊，你試著無能力乜無上咯，啊，你有小李啊，到你攬你狗啊，啊，到你做你賊，啊，到你釣你人，啊，到你惹你人打買鐳，啊，你毋敢擺面，你敢無上，小李哦。哎呀，你人他媽累了啊！哎呀，當然攬你狗了哈！啊，你人生吼，黃牛啦，人生黃牛个，上來擺面來，開干。Hello。一、二、三，無開眼就打，卜核。你咪得等𠊎算到三，你無開眼就嚇到，或者你無機會去搶哦。包贏，OK，包贏上。𠊎跟你講啊，𠊎算到三，你無開眼啊，符合咯。一、二、三，咁樣。你都慢慢無把握啊，講喂。啊，你按頭你辛苦係啦。算到三啊，你無開眼就無贏。𠊎無講，哦，一、二、三、四，算到10个樣啊，𠊎三就無贏啊。算到三你開眼啊，一、二、三你就開眼啊。一。 你這個啥毛貨？ 幹啥？ 哦，啊，叫啥窮？窮干部人人的。 一、二、三，無開眼，哈，𠊎會知啊。哦，有，開眼哦，係，个翻開眼，你窮干部，哦，呀，OK，OK，翻上，上，上，翻上，翻上，開，莫忘記，莫忘記。呀，開。 啊，你敢單，你敢？ 哎，翻開个，翻開个，知道啊？ 你敢單𠊎？ 啊，你把做人个，恁久無轉，你把做人个，恁久轉嘛？ 你該做咯，你該做咯，近近个呀，𠊎朋友講𠊎聽啊。 你啊，你啊，你有近近啊，你啊？ 啊，咩係妹你啊？ 有影？ 有影，你出來，大家姐姐一起姐姐。 係毋係你話騙𠊎啊？你話喂？啊，你𠊎出啊？哦，無。哎，鎖吧。哦，𠊎門鎖都，在那個都鎖都，莫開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 。莫啊，莫，𠊎知，𠊎知，莫開，莫開，莫開。𠊎門本來都鎖都，𠊎敢。 你毋使𠊎。 哦，你也欲食粥啊？反正𠊎嘛。 來，說你咯，你等𠊎。 哦，𠊎講你莫開店啊，你咪對𠊎說到三日下莫開店，𠊎就下腳尖，我等你咪開。 頭一班，頭一朋友去出你个下，你啊。 毋係，你莫轉你把多人个啊。 無轉呢。 𠊎像你八個星無多久啊。 啊，特別姐姐啊。 哦，係。 啊，你啊，你點播了啊？你該做了幹啊？你該做了幹？ 係啊，𠊎在一寶啊，在一寶啊。 啊，該下？ 係啊。 毋會哈？ 係啊，該邊个無到啊，不是拍攝个咁樣，很貴啊。 你有講，你明好，你講那有送人，送那人分你啊。啊，他們陪陪打到呀。 係咪啊？ 哎，我那啥，哎，啥講就，我那講你來你啊，啥？你啦，你講个聽啊，哎，我你啦。 𠊎無報警啊，哪使拿錢分𠊎？ 你會使好好。 𠊎無報警啊，你哪邊啊？ 要不先打，要不先談話談話呀。 該𠊎毋知哦。 我帶佢帶，我帶佢帶你去，我帶佢帶你去，看你，你姐姐別帶你姐姐做了幹。 姐姐，毋係姐姐。 該咪姐姐个呀。 𠊎在法律啊，你係在巴東岸嗎？啊，會巴東恁呢啊。𠊎來比你弟弟啊。 你做多久了？ 𠊎多久了？𠊎多久10多年了啊。 哦，對啊，無看到你開game。哎，阿玲開game咧。 有無開game啊？ 一、二、三，無開game，幹嘛呀？你game能開啊？開車个game，開車个。哎，屌，我想還無開game呢，你看。開个沒？還有？能開个沒？能？ 無開game。 你个，你上啊，你無開个，嘛會上啦，該講過樣面渣啊，打開。 毋會，毋會，毋會。 你面面都無驚人看个咩？ 無驚人看。𠊎見到別生，別生𠊎來擺on cam死啊，別生𠊎來擺人朋友來擺啊，你驚人，驚人。 你上啊，攏个，你無on cam个，還會比你買啥？操，kawan。Berarti dia你dia無hargai𠊎啊。你做人愛hargai𠊎咯，𠊎屋你落，𠊎攏你無開game，你有分解𠊎，𠊎跟你講話，兩分跟你講話。Jangan sombong。毋係masalah sombong，你兜个sombong啊對𠊎啊，毋係𠊎sombong對你兜，你兜sombong啊對𠊎啊。Ya，你兜儕个sombong啊，面渣，毋會跟𠊎講話啊。係哪儕个sombong？你講𠊎sombong，該你會buat分你啊。Di atas langit masih ada langit，講幾擺啊，你出來啊。啊，你莫分你講嘴尾啊。啊？你笑你用分你敢你愛無？講嘴尾啊。你兩位搞得到，你都曉上人來弄，tapi毋會擺面分人家看，你恁小高，你阿啥？啊？你慢慢來啊！𠊎毋知你係人係神係鬼啊！係𠊎係見無，佢無開game，該無，大家無事情。 你恁久，師傅哎，恁，所以你恁久無看到呗？你會，知你知無無？ 𠊎做事。毋係，佢都係上人來，我嘛，還見無落人來，無開game嘛，你像你咪，啊，當𠊎都毋知佢買啥，係無啦？ 係，著。 啊，從下見無，跟biasa講𠊎打理店个，應該跟知了，係無啦？ 係。 你這𠊎都毋知佢買啥，又問𠊎食你無，你來放屁啊，𠊎食你。哎呀！ 只有你食𠊎啊，𠊎有麼食你哦？ 啊，毋係你老人來，老人來開店个，老人來屋面差的，𠊎都毋知你買啥。但是喊你打開來，你也毋愛看你面咯。 係啥？係麼名？係麼名哎？ 毋知麼名哦，狐狸啊，鳥頭雕啊，狗馬蛇啊，青竹雞啊，講講笑个。 分你罵姐姐啊。 你真係佢講个sombong啊！呀，你啊，咩佢講啊？你啊，人，di atas masih ada langit，該每隻人都知个東西啊，咩電視、細個， 該個。講細人輩哈。 Langit masih ada langit啊，啊，Pukimak masih ada Pukimak，你咩知啊？你聽。 Lama tak lihat Akimbau. Lama tak lihat lagi weh. 啊，di atas ada Pukimak，di bawah pun ada Pukimak，你咩知？聽清無？你還講你這翻譯錯，翻譯成咩呀？ 咩？你自己想打咩？ 哦，咩講，咩講，前面想打氣啊，你看小尖朋友到人跌啊。 咩，還多人，還多人分你罵哦，係啦，𠊎老豆分你罵，還多人哇，還多人分你罵，你嘛啦，恁樣你嘛啦。 咩？你像我爸爸開game，你會想我抄下个咯？ 哦，係。 你看，毋係𠊎assistant，係𠊎下个，無係𠊎assistant，同阿媽話。 係。你像無把握，像𠊎講个講話，無本事開game了，毋會開啊呀，毋會上啊呀。 哎，好。 𠊎來會跟你第二買啥？ Hello，哈金貓，Hello，玉萍。 你笑你啊！ 𠊎今日就無誒，𠊎看誒，別人跟喊喊𠊎落又無呢，哎，不去，你在打電話勇敢。 哦，上下𠊎啲啊，上下有粒，上下無粒，今日𠊎那條街講，本來休息，休息，因為𠊎做20零日了，𠊎都無休息做，但係也無休息一日。 哦，有病啊！ 像這個東西，賺錢有兩個做行為恁難嘅，係，係錯。𠊎講，𠊎講，喊𠊎休息一日，你會當𠊎工錢無用，毋會用，毋會可以。𠊎講，你當𠊎工錢，𠊎跟𠊎休息个，無那個，還係無，跟𠊎做一日，無落去，mana𠊎愛。 係，大樣个啦。 係啦。 你賺多一個樣先哦。 啊，因為自家做事先，自家賺錢哇，時間無等自家，最要自家等時間哇。錢財已經過，無錢挑電腦，有講頭家，人家知了頭家，對面。 恁樣恁仔細人哦。 有講頭阿婆家，賣豬排，恁樣做人啊。 有講你頭該頭。 你講你頭該頭啊，你在香港啊，這，你台灣啊，這你真真哦，你無做婆个啦，你無分人家姊妹。哎呀，你等人。 Kalau係香港、台灣這，𠊎 rekomendasi係分你dewasa分白飯啊。 啊，分个老人家，分个細伙仔， 分白飯啊。 个老人家無愛分啊，自己較好到誒。 Selain白飯這，selain白飯這，聽該兜呢，𠊎無有相信啊，該兜呢，𠊎看到你有就瘋瘋大了誒。 哦，係白飯，白飯可以相信。 可以，selama ini呢，𠊎看你行山呢，第一名呢就係白飯，該兜無，該兜bagi𠊎就含住目珠大了，看到你啊，bagi𠊎啊。 哦，係啊。 這一隻白飯，你還相信啊？ Tapi𠊎無講名，tapi該一部分个人這看到你這个目珠紅个來下見到。 係。Pokoknya你兜這，愛bantu這，bantu白飯這，啊，都有落喏。該兜目珠看到你，目珠大了啊，出街出街啦，老个老啊。 你無看到該阿婆啊，點麼人該數萬啊，佢出街老，一街過一街老啊，幾擺啊，你行山路啊，所以我求求你啊。𠊎又相信你，又講毋係你到哪都來啊，𠊎空氣會分你看啊，你剛剛再講啊，哈，𠊎會講你名啊，講你名，𠊎就趕緊想到咯。 一日買雪水，買兩三杯雪水哦，你恁強哦，每杯又可以出街咯。 啊，𠊎講你名，𠊎講你名，𠊎都係趕緊想到了啊，你去中意你啊，知道係無？ 哎，一日無買兩杯雪水，你恁強哦，每日出街咯。 啊，你買無兩杯雪水又講出街？我食了拿得來，𠊎手衝突你啊，𠊎就趕緊想打，都𠊎講，啊，超係个包。 完完全全100%，係咪100%啊嘛？ 100%，跟100%啊，係个包。 我覺得你完全無相信，還是你相信白飯就好了。 你看啊，跟白飯就出街，啊，不記得我也最近的白飯。 哦。第一啊，佢做樣个，佢做樣个護工，佢第二佢有貢獻啊，佢貢獻較大啊。 哎，apalagi你買兩杯雪水，又出街了，但是你有啦， 哎，該都完全無相信啊，當薄樣个機會。 像啊，𠊎在坐內笑啊，到尾尾還恁多人來分了，用來就恁好笑啊， 有嗎呢？ 還恁多人死了，意思。 做啥个？ 係啦，哎，有細命哦，哎，細人个命恁有頭，騙你啊！緊張分類人無出名啊，天人知啊。 哎，哎，哎，著。 哇，知道人無个命都上天樣，恁，知道。你啊，出手衝啊！ 係，bisnis yang menjanjikan，毋係用本錢个。 做生意都愛天知地知就好了，你都中人知無用啊，𠊎不如啊。 係，著。會得閒啲啊，阿伯路無得閒，一再講啊，你就來吧，你朋友啊。但係，𠊎敢講你機會啊，你都係敢搶，𠊎講个會錯無？你搶，毋錯你尋𠊎个，頂你個錢。你咪想啊，聽我尋鬧啊，還係包，我騙你。做人毋忠直啊，做人咧毋忠直咧，無變。山中有七樹啊，世上無七心啊。山中一條樹，七個天來產啊，還係講你這個路啊，還係講。 好。好。 哦，𠊎好，𠊎有做有食，𠊎無共眾人个鐳，𠊎無討sumbang sial，𠊎个下金包apa adanya，tetap好，𠊎這班人。 這個這班人咧，有鐳食好得，無鐳食省得个哦。 啊，𠊎也無講求過人，𠊎也無講請過人，yang penting𠊎有做有食，有過日子，平平安安，無麼个壞人就好了。這樣還係無？ 哎，這樣。 𠊎才敢講，過再𠊎騙佢鐳，𠊎脫手衝佢啊，脫到佢翻手啊，脫毋打緊，看到用啊腳衝脫啊，用啊腳脫啊。你看啊，錢啊嘛。 過來，過來，反正人家會按叻哦。 你按叫啊，你按叫啊，先生緊張無？你講啊，有些，哎喲。 過來，反正人家先按叻啊。 緊張。 哎，脫來手衝啊，脫腳衝啊，呀嘛，會得笑啊。 Jadi，你按叫好無？還叫老番人講。 好誒。啊？好誒，好，這好了。 這個，這個，講，我講啊，就會來。 哎。 啊，做事啊，做到有額數，分人看得來。啊，莫講，分人家尋心來弄。也嘛，𠊎一日無見面啊，你還分人講過事誒，騙咗得喂，咩知啊，我係講，你了解咩啊？講你天天一直裝人人啊，啊，分你都做了啊，你還愛做事啊？你人愛哦？啊？𠊎一個，你也分10票啊？你還一個月做分10票啊？你講愛哦？ 哎。 𠊎用愛賺錢啊，tapi𠊎無愛做啊，𠊎還要看看啊，做工人者啊，tapi𠊎工錢收無了啊，啊，你講愛哦？講愛騙人？啊，你也無做辛苦个啊，你也無做辛苦个啊，你亂講話。𠊎這𠊎一日memang 10個條，𠊎2400啊，10個條啊。佢都講𠊎做毋到2400，你上車輪空氣不可以空到啊？講最尾啊，𠊎做毋到。 馬來西亞你話你會見起啊吼？ 啊，一日做80條啊，3八就24，無2400啊？啊，2400你啊，你啊，4200到位，無kalkulator來算啊，佢無還看過 七八條啊，七八條啊。 無，十個。 係無？ 2400啊，你咪算，你咪10個啊，七八條。 2400，你啊幾多咧啊？ 4200啊。 啊，2400就係3000，3000加你40個條哦。 啊。 10個條。 啊？ 係啊，10個條。 𠊎一日做80條啊，吂有100條啊，差毋多係會上咧。 因為咩你做好啊，做好去啦。 你莫看𠊎樣ngamen-ngamen，咁樣啊，tapi𠊎有把握啊。 無，你人買第一老師哦，第二勤，第三毋會到，不去動啊，兩毋會到。意思講，愛算你算計樣啊，做樣啊。 工人出來問開錢，還愛家己洗啊？啊，洗好貼好啊，你佢都啥做會出得，愛洗好。賺少你錢無意思啊，錢還愛問開佢家己洗手啊。 你想 啊，錢不啦，就十零人看啊，哦，問你出來問開自家洗，佢毋會頓到。 錯，錯，錯。 啊，佢無所請來，啊，佢 毋係𠊎係什麼你話？ 對咧，無當時人來問，至少你毋會做請來，係無啦？時人來問，這道理，恁个該無啊。 係，著。啊，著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 。習慣个，好个咧，自家習慣个咧，自家就真多講。 啊，自家好个咧，自家都係習慣來，係啊。啊，該就講，收番婆人个短褲，洗收老婆个短褲，洗你脫條褲个掉个紙用袂洗，你講真个啊？ 聽爸媽个啦講啦吼。 收衫褲洗，啊？啊，又講睡，睡未你脫个褲掉个字，你莫講睡，幾百面。 哎，著。 你講，哎。那麼你修个會睡啊？ 無恁話。老闆，你作戲要將軍啊，將軍無去啊，聽到啊？ 你都講睡啊，會个睡？啊？哎，你去無會同我叫啊，叫到啊，出來跟你睡，个先生你睡。你無人你咯，你睡啊？啊？無个，修屋下蹲人个短褲，袂翻破人个短褲，這个無講睡，操！哎，弄我就講喊睡了，哎，啊！ 哎，你看， 拜相个啦，該拜相个無，短褲係平常跌落去个頭那，你都會睡無？ 哎，kecuali你無脫你老婆个短褲，毋怕分你講聲句哦。你有脫你老婆短褲，又會睡哦。 該吂好講睡啊，因為自家打白空个出个人啊，怕驚包。 哎，著。 無講睡，自家身上無睡啊，睡分無到床好睡，該毋做得講睡，上勢。 平時開始去哪講到買呢？ 平時開始，該你个年度啊，也 毋係，該係按怎買啊？係按怎買？係按怎睡嘛呢？ 該也係按怎睡，平時開始。可以講睡啊，按睡啊。 你有無看來的哇？算了。 有看啊，該時不啊，平時開始看到該時不啊，哦，無命了。 該按怎睡啊？ 該就按怎睡，該你个年度就，該年度也無講按怎睡啊，毋做得講睡啊。像𠊎會講你去買个下肩包，你莫講𠊎得失人啊下肩包。 毋係。 你稍微講，會無想，係啊。自家哪會照相，自家係大概空个出个東西个。但係 自家該係operasi先啊，係operasi先啊，無大空个出啊，講慢講啊。 Sama aja，你大概幾百空啊，你兩百你會大件，平剛个出，你會大落去，無變。 Iya, tapi kan佢無个大概出，佢做麼个operasi cesar嘛。 雖然係，tapi你tetap大概落。雖然係，tapi你tetap大概落啊。 哦。 雖然你無大概出，tapi你都得落了啊，你無，你會撇行出啊。𠊎毋知你會打嘴窟出，會打屎朏空出，會打鹽片空出。你認為你係該落个人啊，你無拗了啊，所以。 哦，係。你怕東西大概落啊，你怕你个落啊。 啊，因為𠊎這tetap還一條路來講啊，按pengalaman。哦，𠊎算你方清楚，因為𠊎都喊到，得，無喊到，得pengalaman。Spesialis啊，下肩包，哪般講下肩包？ Dokter啊，dokter啊。 啊，𠊎都有講。 你啊，算你用itu dokter spesialis kandungan啊，佢麼个佢會知。 啊，因為𠊎這方擺這就係恁樣个，喊到𠊎妹做了啊。 Spesialis kandungan个，佢khusus kandungan个，khusus生人个，生人个東西。佢妹做了。 𠊎講一查，biasa个電腦機器平，該自家咪家己查下，係無？ 係啊。 自家自己啊，因為佢傷到啊。 有分你看無啊？ 啊，好啊，來，這開藥 你有分你看無个東西樣啊？你查幾遍啊？ 該無，該無，自家毋做得啊。 該無看，該毋知个目的，毋知个目的。 因為自家知个碼，自家就知了，自家知个碼了。這碼行到五條火，係用佢電腦了，用个五知人了，下心病、經期病了，自家知个碼了，五條火了，該就會知啊，係無？因為佢 Tapi醫生，醫生是你有去看哦，醫生啊？我个意思無變啊，佢看你後邊空真正有出現，無出現，該也難講了，還係無。 所以就一直對飛啦，你佢吐SMA2號啊。意思佢ono mai ho, ono pot mai, ono ka pot ceker ayam dia。意思咯mai ho。Lo ono mai yang 係講以前咧，哎，毋係無變咯，你屎朏空，你搭搭你空出都係看先咯，你咪你試樣般个事情發生咯。 Jadi你咪看佢屎朏空咯。 看佢屎朏空誒。 那毋會使用啊，佢屎朏空分你看啊。 毋係，毋係，毋係，毋係。自家做醫生个人，自家搭搭差別嘛，無變啊，係个咯。 啊，做好心啊。 做好心啊。將佢屎朏空个舌頭啊，到內齒啊，到面齒，自家笑了，包笑乜了，自家搭搭揇落去擦个齒啊，係个咯，無變啊。 哎。師傅蘇下尾个嘛。 你莫問𠊎蘇下尾啊，八達萬一啊，平時你會𠊎在山腳會跌啊。 啊，你莫講蘇 下，啊，你也莫講蘇下，啊，你也莫講鬼尾，啊，你講真正个尾哦。你講你都牙尾，你都問我來啊，講你聽下，見無牙尾，無來你講。 你老師莫講牙尾啊，kawan，你講好尾啊，講經驗个尾啊了。 嗱，𠊎都殺掉，你係錯了的，真當个人啊！你都要寫鬼術的，你問我來啊？最重要你係麼个啊？Kalau你毋suka尋𠊎，講𠊎聽下咪尋𠊎。 哎，你都很suka做了，你可以尋佢馬來西亞，佢可以分你飛機票鐳啊。 飛機票鐳係分毋得咯，還難做事啊。 無你毋去尋佢，佢無鐳啊，還尋啦。 哎，你都行路來，你袂行到。 因為佢無鐳啊，還毋去尋。 無鐳無行路啊。 行到啊。Kalimantan你馬來西亞行路。Harusnya人尋需要分佢收費吧，樣有尋吧。佢無鐳還去尋。 生啊，做一隻醫生个醫病个生啊，你都醫生个哦，儂咪个醫醫个看个東西个最袂硬个，佢都恁多masalah有个下个無？ 有啊。 Itulah你咪有个就都在masalah个，在个醫院度个去查个，你知買東西，也你去，對啊，像个買在，對啊，電視啊，會出事个。 有个CCTV照到哈。 自家都愛做一隻醫生，你愛面對愛好好啊，可能你分個答案，你會想遠遠个。 Iman，iman，哦，iman ka。 啊，你个iman，你个pengalaman，你个iman，你可能你落，你pasien，你還要相信你啊，你愛查好分佢看啊。 該無變个，而家自家愛，特別自家大家更曉，大家你咪知，阿哥愛啊，老弟愛啊，阿哥毋愛，老弟愛。 啊，今包括所以𠊎講你聽話，腦心就頭心，眼睛無，眼睛就頭腦筋啊，腦筋就頭心筋啊，心筋就頭嘴筋啊，根本係無就會頭下去个東西啊，你聽識無下今包？ Emang樣个。 Kalau你還聽毋識，berarti你乜下今包个，𠊎就辣你。你講， 你講，咩？跟你講你做，𠊎無會知，因為你會知，下今包會毋會熟你做，你跟過熟，𠊎毋知嘛，跟你兩問你。 啊，因為𠊎到底係別个聲音啊，𠊎个有看法哦，跟你練啦，沒有？啊，沒有，差不多，沒有練到你地方，你曉跟𠊎講嗎？ 哎，𠊎毋知啊，你做，𠊎真正毋知你做，你講這條路，𠊎真正毋分明呢。Makanya𠊎跟你講个，你係無人𠊎哦，𠊎毋知哦。 哦，jadi無人你，kalau你毋知，𠊎可以講你聽無啊？ 可以，你可以講个，𠊎乜聽哦，𠊎跟可以係毋知，𠊎問你。Kalau你用這條路个，像係。 你啊，你唱啊，个意思講，kalau buta gimana？Kalau buta，buta个佢看到，jadi个腦屎个心肝去行，个腦屎个心肝行啊，个東西也有个會行了，啊，itu bisa bergerak，mata个目珠看到，tapi kita還曉。Karena个腦屎个心肝bergerak gitu loh。有kontrak啊。啊，三種kontrak，四種kontrak啊。Karena kenapa？眼中到頭腦中，人家眼中个一下看得到，就想个腦屎个，腦屎一下行，心肝一下，那個嘴都放起來哇。𠊎就masalah。 Yang banyak nak. Kalau kita, kalau ni ai. Kan namanya自家男子人，男子人跟人家講normal，正常个男子人，normal樣式，可能樣東西正辦你都愛，kalau毋愛你會人normal咯，佢樣講辦个啦。Ini masalah tidak lama itu semua kembali ke kamu. Apalagi kamu seorang dokter menjalankan pasien. Pasien untuk meyakinkan kamu kepercayaan dia. Kamu harus menjalani,你harusnya iman kuat gitu loh. Walaupun你看道理哈，你都吹過人話，佢都不病話。Kenapa kamu melakukan begitu？你無，哦，你病你之後來，你家己咪好來。Kamu mau melakukan apa di luar saja, jangan aja melakukan sama pasien kamu. Itu kan namanya buta kamu, bukan aja. 該意思看到有靚啊，上面有靚有白有冷啊，有白啊，該有麼講啊？ Nah, itulah yang banyak terjadi kayak gitu. 啊，該這個看到，喂，練白練冷練白，係無啊？練靚又練後生啊。該你這個做隻男子人normal，像是有麼人做得來？ Kalau iman kalah dengan nyaman gimana sih, Bung? Ah, itulah kan iman 曉閃到做藥毒ya. Kalau sebagai藥毒atau sebagai 𠊎 mantan dokter lah ya, spesialis ya, 𠊎已經𠊎知過了。Yakin pun 𠊎會做了噻。Karena dia 𠊎 memang udah menjalankan dia kayak pengobatan tradisional. Pengobatan tradisional harus kita itu hatinya membantu, membantu yang pasien sembuh, bukan kita merusakkan dirinya gitu loh. Sebagian oknum, sebagian oknum mendapat pasien yang cantik, ya, apalagi pengobatan tradisional sebagai guru, ya, 用師傅，otomatis 叫，你毋係教𠊎師傅个統計了，你還沒知啊，該你都捧佢打劫啊，用个新鮮个做啊。啊，我們那邊講你幾擺下个無？ 係啊， Karena 這行到五進个人話， 係啊。 你話五進个人，𠊎一輪吵，𠊎無 該你行進个叫人，你按到嘛了，意思講到嘛吼，毋係真實个來自了。 Eh, Yujang, kalau adik sifu, sifu tak tahan gimana? 你看𠊎這人都kena sampai kapan itu pasien wanita ada yang terjadi masalah, nggak, 𠊎就係terjadi masalah kayak gini mau. Siapa yang korban saya yang terjadi? Selama saya mengobatan sekitar 3 tahun, tahu nggak? Siapa? Anda berani menjelekkan saya, berarti Anda mampu kebuktian buat saya. Mana buktinya? Kan itu hanya嘴講个，叫𠊎差人呢，每間去病个，个旅館个差佢講啊，佢个目的，佢korban siapa gitu loh。 係啥講呢？ 該騙出費啊，前个講啊。 哦。 Tapi buktinya tak ada, korbannya tak ada. Kamu hanya ngomong doang, tapi tak ada bukti. Kalau人想走，該人鬧人講，自家無來聽，係該人講了，該毋會鬧你啊，到biasa个講路，自家都好相信。 Bukan. Kalau mau dibuktikan, itu sebenarnya ada korban cerita di dalam media sosial. Korban cerita lah yang好相信。 啊，那本來啊，哎，兩班，兩班，兩班的時候，你忘記啊，兩班，兩班。Tapi hanya kenyataan dia bukti啊。你莫hanya ngomong doang。錯下个無？ 錯誒。Kalau tapi kalau pun si mau Ah, mampu tidak buktikan saya mengobat orang di hotel ah? Buktikan siapa yang saya mengobatin, pasiennya yang mana? Buktikan. Saya kasih 100 juta. Tak apa. Mau pun anto. 係啊，𠊎本身happy話100 juta。Lagian𠊎做到有上啊，哎，90零juta了，𠊎可以分哦。 該麼你會公公無嘞，係分得錢。 啊，𠊎做派分佢个本事buktikan。 Kalau tidak mampu membuktikan, kamu duduk di penjara. 係啊，佢fitnah你哦， Hanya fitnah。 我睇你名聲哦。 啊，kamu hanya fitnah。 會名聲誒，pencemaran nama baik kah? Masih satu syarat ah. Nyaman你單單講人hanya恁強講，tapi無bukti啊。 哎。 但像該頭家細人有bukti，擺弄種種人過誒，該memang bukti。 有CCTV哦。 Ah, itu ada buktinya. Kalau nggak ada salah. Kalau nggak salah, Sahabat Baru. Kalau nggak salah, tahun 2019 di Hotel Sahabat Baru ah. 有無在啥？ Ya, wanitanya siapa? 有个bukti。 Ya, wanitanya siapa? Buktikan. 你無單講啊，無bukti先你吂好來啊。 所以你問這樣个人啊。 𠊎知道，𠊎這semenjak𠊎 menjalankan pasien啊，這Hakim Bau。𠊎 nggak pernah terjadi sesuatu yang buruk啊，Hakim Bau。 喂，你毋會看佢，看你，看你个啊，看佢。 Karena這𠊎這人，這𠊎體質，這𠊎 tegas 啊。 Bang Novi个mantan啊，Bang Novi，你講無呀？ Udah，佢分𠊎 blokir啦，Hakim Bau。 Ya。 Hati-hati ya, ngomong di sini hanya memfitnah, hanya ngomong tidak masuk akal dan tidak ada bukti. Saya tetap blokir. Ya. Kamu jadi manusia jangan pukik maang lah. Percuma kau di sini. Ya. Nah, kalau mau cari masalah sama saya, pandai dicakap di media sosial, semua begini, kosong. Hanya dia. 無做个，你對你腦殘个人無做，你娘啊，人家，那個鬼都做个像水鬼樣啊，說的。師傅，那個。無啊，做人無講大嘢，你無拿下个包。 無啦。 無本事，bukti kan hanya在講，無。 無fitnah人，fitnah人dia。 Menjalankan satu kasus啊。𠊎 menjalankan satu kasus啊。Tidak mampu menjalankan那個 kasus啊，啊？Otomatis memfitnah， hanya 還係死人啊，你聽見？該下个無有bukti啊？Hanya memfitnah𠊎啊，欺負𠊎啊，hanya還係死分𠊎看啊。啊，𠊎問你有人生無？做隻人。Coba你妹啊，用命𠊎來，你會死個？ 天會，天會，天會用个。安排佢啊，吼，fitnah你啊，吼。 啊，故所以莫欺負𠊎啊！你欺負𠊎个，你欺負salah人啊！ 欺負你對天啊，講到樣个背啊。 哎哇，Hakim Bau个佢 menjalankan 那個 kasus 啊，條件嘛無到佢會死忒啊，去。 哎，我呢，這個講到對了，你欺負 Hakim Bau 个所娘呢，你對天啊。講半日，慢慢又， 這個上海真个當然你會愛仰行个仰个路，危險啊！𠊎上海真有危險啊，Hakim Bau。 係啊。 𠊎上海真 pasti 有 korban 啊。啊，suatu saat 𠊎有看啊，memang大。 係啊。 Kalau 你都會做，你去可以欺負人，你又會看啊。 係。 去做，你南洋天你愛啊，今日你做了，今日你得啊。𠊎無騙你。你去做，你去欺負人，去害人，去滅人，亡物人，看你點無？ 會，正辦會。你無落欺負人就，哎，來，我無，但係你等晚你定karma。 等當下死啊，死都會看啊，還係無？ 係啊。 耶耶。無講，無講，其他。啊，你啊，你們一生人都睡不好啊。啊？哦，要做哦，莫欺負人，莫害人，啊。 係。 Apalagi報稅公，𠊎叫人家沒記得，無命啊，啊，跟你害啊。 哎，啥報稅公？該當人家買酒个喂，該買藥款个話，馬上長期啊，那個無？ 𠊎毋記得。 毋係，𠊎講啊，報稅公啊，幫人家買酒都你該該樣个啊。 哎。 啊，該咪長時啊。咩，𠊎咪食得出來啊，你該不得了，你都吧。 𠊎毋知，tapi𠊎毋知。 啊，𠊎可以發分你聽，𠊎 lanjutkan ya。 Tapi莫講个名。 哦，tapi𠊎講啊，安心路人呀。 哎，莫講名，莫講名，莫講，你用嘴巴。 Kalau 安心路，愛人會有看，mungkin佢會知啊。OK，lanjut yang𠊎講。Tapi kan人udah siap了，kan memang fakta gitu。 哇。 Jadi𠊎講你聽，𠊎爸都買酒，𠊎識阿爸呐，𠊎識阿爸呐，樣講呐，𠊎講𠊎个阿爸啦，tapi𠊎識阿爸，佢比阿爸過老啊。 啊。 佢兜老人家日頭食酒，都日頭買酒。 啊。 佢兜日頭食，佢有食呐，人愛買落去咪買，樣个呐，佢無？ 好，好。 个老人家無做買啦，佢樣兩下來菜也想賺鐳菜過啊。 啊。 啊，佢兜有人來買到酒，佢咪買咯。 啊。 哇，該隻人就會報佢哇。 啊。 報佢，polisi咪去捉咯。 啊。 捉佢阿爸咪壓咯，咪該酒咯。 啊。 結果長時時个報个啊，去啊。 這個長時？ 我哪不落講緊長時。 Berarti kena karma咯。 係哇？係𠊎舅姆做嘢，係𠊎爸姆做嘢，𠊎爸姆暗間都會請教啊，應該掉啊，係嘛？呀，媽練老，係暗間都會教啊，應該才講啊。 你玩大家哦，你哦。 啊，結果這間DPR，這縮个縮出來啊，也毋會啊。 啊，大家哦，點樣啊？ 今天無salah apa咧，𠊎穿八到，嘿，𠊎穿八萬，𠊎八到九啊，這，啊，都要去到咧。𠊎講我个名，𠊎有清楚。Sorry，sorry。𠊎講我个名，也分人知道，但分人知道，也毋會做麼个發達啊，也毋會驚啊。啊。 好。 有啲人八到九啊，佢刺激啊，tapi老人就會開始有做，係無？ 搞啊。你欺負妹妹啦，妹妹佢咪壓，佢咪救啊。 Tapi做人咧，無分人救啊，tetap有行啊。 Tapi分人救，自家有做錯對佢，就到係做，無做錯對佢，無。 無到你咧，還叫無？該，無咯，講該長時時啊，無呢，無呢。 該咪錢，該咪，你keluar該咪錢去咯，你，該第一個啊，咪錢去咯。 啊，佢也無就到現金啊，佢也只有七兩銀啊，佢也無就刺激講出去啊，還叫無刺激啊，佢刺激念出，講出去，佢無，佢tidak sengaja begitu，佢tidak sengaja。 哦。 佢乜愛救佢，佢tidak sengaja刺激啊，你知刺激啊，每隻人會刺激啊，係無？ 壓到，壓到啊。 啊，像你愛刺激，愛救一隻人樣啊，你毋係愛啊，係無？愛救佢，愛去到，係無？ 壓到啊。 該天氣會毋閒个話，莫搞啊，像自家人乜到自家有隻刺激咧，自家一下救咧，自家感到啊，係無？佢感到，莫搞。 該咩咩啊？ 因為你都神神仙仙咁有聽，哎，分人樣亡物，哎，分人樣麼个啊，該天都聽到了。 𠊎講一啲咧，像𠊎都好啊，有一隻人咧，該Facebook咧，往擺搞咧，佢前日post𠊎哦，post𠊎个，post𠊎師傅，想post𠊎啊，無兩日咧，佢電樣个，電做戲个，擺30零條，嘿，15條，毋係30條，15條。你有post人？ 無，佢个條搞media sosial，自家莫幫分人，莫欺負人。自家你會做朋友，你會相識，啊，會莫講好來，莫相隨害。恁樣樣差。 哎。 啊，malam師傅啊，中，哎，malam。 做麼个？ 哎，哎。 你post𠊎个，post𠊎師傅个相啊，𠊎兩姊妹相，你post該Facebook个啊。該無好機會，佢post別人啊，分別人做戲个，langsung就15條。 該係啊，你才分佢定了，知道吧？ Post 𠊎，post 𠊎係無相識，有無啦？你時常啊，post別人啊，該別人个對佢啊，佢對佢啊，結果做15條咯。搣人就自家看來搣吵下个，無門搣到，哦，你阿婆，你對對搣到个，有哪个你就對。 啊，老佢post你，你毋睬佢啊，你毋等佢啊，你post个對佢，佢就知話。 啊，故所以人家無習慣。 也習慣掉。 你像恁樣post，你試著恁好个咩？哦，恁凶个咩？分人家个講咩？啊，𠊎你做你post，post你會做咩？你做你post啊，post你啊。 你post緊啦，你post緊佢，你post你啦，你post你啦，佢post你post緊啦，無人post你，佢post你post啦，佢post你啦，post你佢post你啦，對佢佢對啦。 食到飽一隻電話，驚死無接到，該都眼人你都該post，你看食不過人啊，愛講愛買。該都無用啊，post啊，post有用啊。 係哇。 你看該搞搞笑笑个，post，post你咪大雞掰，post手啊。Post，𠊎人怕你做你post，post你。你還講𠊎post啊？ 啊，你post，你post，你post。 𠊎屎朏無走出來，𠊎都好啊。係，𠊎再講𠊎屎朏走出來，分你post个，𠊎會笑笑你。 你post你，用咯，post你post緊啊，你post別人啊，別人啊，對佢有嘢話。 食到飽都post，該寂寞啊，人家不然post啊，你無看到啊？ 你post你啊？ Permatasari啊，該咪有post啊？ 該Permatasari。該Indah，有兩隻个話，該Indah Permatasari該咪寂寞，你無講啥啦？ 那麼人那個？ 咩个？哦，這个都咩？Tidak tersedia yang kia, tidak tersedia dia tu kia ka. 該Indah Permatasari該 無啊，無啊，你無講啊，你講𠊎个siluman个都恁知，所以啊，該咩个？你無講啊，𠊎講真真啊，你講个tidak tersedia都个係个，該都係kia。該Indah Permatasari該咩kia？Tapi𠊎知，tapi𠊎知啊，咩，tapi咩kia？ 該你知啊，買啥物啊？Kalau你恁清楚个。 𠊎有麼个講你講啊，不了講啊。該咩个話，一打巴仙，𠊎个一做麼个都會。 你看𠊎在个，𠊎等你post啊。 該咩个啊？剛才搞你叫佢，我你看，你 𠊎感覺三條樣來做事，還見無？你那個別三組人啊？ 叫麼个啊？ 感覺三條樣人來做事，今日朝晨佢開始做。 叫麼个？你會有樣，你會不會鳥个？ 叫麼个打電話𠊎，叫麼个無做，愛做事，看𠊎也个，𠊎等佢咯。17歲無讀書啊，做事哦。 哦，係，無去行，行有路，帶路分佢行。 𠊎講做事，也不條你都無出啊，無時間行啊，𠊎無擔保你啊，講啊。 Tapi你paling你無擔保你，牽帶佢咯。 係你啊，你就買生死事，特登𠊎還保到你，你出去會分人家買錢，𠊎保毋到你啊，講啊。 𠊎意思牽帶，𠊎意思啊，你自己乜講，好去做，tapi愛聽你講个啦。 該慢慢啊，𠊎喊你來做事，也不條你交到朋友出無過，也無賺到，該慢毋是啦，還係無𠊎叫你毋到啊。 係。 哎，你這都係𠊎看到啊，哪儕問你，哪儕講你，𠊎知啊，操。該你出來也出生事，該個𠊎買事，該你來尋鐳，𠊎都保毋到你啊。 Tapi你自己乜先樣講哦，該無該個乜人你啊，人你啊。 𠊎乜講你个聽話，該咩啊，講好好講，你管好來就好了講。你毋係交貨分𠊎，毋係交錢分𠊎啊，𠊎做麼个？你交貨啊，你去做生意啊，你外國个生意，𠊎先知啊，𠊎講啊。 會這樣嗎？那個你 啊，這樣欸。 這樣啊。 後生，後生啦，17歲啦，你乜得10過歲人啦。 乜得乜有伴咯。 佢當過歲啊，有30分人買，30分無買，你當過窮啊了。 無，17歲無讀書吼。 無讀書了，佢用家爸了。毋知做麼个事，種菜買東西，𠊎又毋知啊。 無錯啊，該先帶佢，先帶佢做好來。 朝晨人可以做。 可以來了啊。 佢乜來了啊？ 你接佢啊？ 剛才差不多啊，按本人兜，𠊎兜該沒有，該人坐飛機，坐个飛機車，該坐个ferry，𠊎該用不著啊。還沒有，用个啊，古警察啊。你自家有護照，佢講，也OK啦。 哦，Kalimantan，Kalimantan再來當搭古警察東西呢。 搭該種个啊，人家个traffic啊。 係嘛？意思自家上橋用古警啊，係kan？ 係嘛，係嘛。 也有人多个，問題。我難道用个？ 𠊎講你毋知，咪問人咯。 係，你看到第一隻嗎？咪看佢樣看看出來。 看佢樣看先，咪懶尸啊，恁近咯。 誒，懶，咪懶近，咪近啊。 𠊎無做事，𠊎剛才才看佢做，哦，也OK啦，𠊎就好。 人看得出，人看佢樣看看得出。 𠊎去做个事，佢識到看佢老公相當上無啊。 誒。 𠊎講你都無出啊，搞鬼啊，𠊎救你毋到啊，你係毋係錢人啊？係你來錢人，你係溜人啊，上世啊。 所有類 你毋係錢人，溜。 誒。 該你毋係錢人，溜咩？你出山頂，𠊎都衰啊，係無？ 你來你咪，你是來你。 你出來溜人，該你毋係錢，該你較好誒。 誒。 啊？你毋係再出來分人溜，你係，你係小李𠊎嗎？ 毋係，來你啊，來你啊。 你帶出來做事啊，分人來溜樣啊，你係衰嗎？ 𠊎毋會知啊，𠊎做佢爸，𠊎做佢爸，𠊎先講你先啊，𠊎先來你先啊，𠊎毋會知啊，𠊎做佢爸去啊。 啊，那算的話，你帶人來做事，你阿媽有東西光光眼的，你要分搞，你阿媽去了， 你先啊，𠊎毋會知哦。 哎，你還給我打到真个啊？ 係啦，係啦，𠊎毋會。 阿媽自家都無通過啊，佢頂到啊，佢家有電視啊，帶人來做事，真恁危險啊，佢無。 哎呀，你先講好好了，你先講好好了。 哎，我剛才也挑點，你出去，人家上次還無打你唔到，還講。 啊，佢出你就學佢咩掉啊？ 哎，我來講了 啊。啊，佢毋會聽，毋會聽你講咧，你就學佢咩掉啊？除非佢咩？ 想法都無恁長啊，你恁細歲，你想法無恁長啊，愛想好好啊。 啊，你愛細，你愛細歲，你恁貴分人改啊，聽起來，恁gampang kerayu啊，你mang有你經驗啊。 一面，係講你看到一面，你有你來啦，你也聽到。 有，𠊎真正你來人。你愛詐講啊，這個人兩幫人就對啊。 𠊎又無你來个啊，𠊎又無知啊，看到一面做事曉做个人有啦， 你講哦，你个聲音有無看啊？ 無。 無啦，無啦，該又分人麻煩了無？ 無，無，無。 可能老老。 你咪對，對，對，做做搞搞全世界个都不說个位置，還都無搞。 無，無。 就是𠊎當初𠊎來來來就還，這個三年看了啦。 你來，你來。你來不叫？ 做麼个人人走啊？係，佢都啥看無買錢。 無，無啦，無走啦，佢都有幾百啦。你幫擺啊，你幫擺，佢在那講HP店啊，佢都使收了，又講你半夜買，還有老妹收了，你阿媽佢都會boss boss過呢。 係嘛？這阿媽哦。 佢都會抽你啊。 故所以𠊎先無買感情个，該坐錢錢个贏了。你咪對你那個三進啊，你都三番啊，你這會發出來就夠了啊。 哎，無。 但係佢發出去，你敢碰人都鬧佢啊，你也袂死嗎？ 係啊。 Padahal自家還好心嘛，帶人來做事啊，分人家講壞壞啊，係無？ 係啊。係地方咯。 該咩咩呐，該一部分呢，毋甘願呢啊，要輸輸搞搞，飲酒酒啊，你也不會惹事啊。 哎。 該佢講我不要啊，你要不兩辦嘛。 哎。該佢講壞語咯。 𠊎係無做，𠊎毋會驚人講話。做麼个分你發作去啊？像人家一三年大病樣，這親戚看到樣，這又弄搞啊。 係話，𠊎在講你還這意思係樣話。 自家無做个時陣，自家毋驚人講。𠊎毋會驚人講，你看你做你boss。 你不要爛東西哦。 Tapi𠊎自家你做你boss無時間，你無boss外人，明白嗎？ 啊。 你boss外人，跟得不到𠊎。像你𠊎養啊頭家面那樣啊，連𠊎頭家分人boss你會使嗎？ 該你頭家係無買啦，買食毋知。仰般啊？ 你頭家个馬來西亞人，馬來西亞人奇怪，有搞Facebook啦。 哎。 有無買講會樣啊？講會毋會嫌？ 啊。 你講係你頭家加里曼丹人啊，無搞哦。 你看𠊎食就食啊，食食又食食，食難又食難啊，有無？這個你做人，人太平無事，做你食。 今日用Facebook？ 就是講，就是講。 你去過，你去過該個了沒？ 啊？ 該客家話了沒？ 你就是講啊，馬來西亞。 𠊎會聽識，𠊎意思客家自家加里曼丹講麼个？ 就是講喊到茶能食啊。 你知。 茶能食。 毋係茶能食，茶能食个bubur个，哦，bubur个茶哈，个茶來沖來啊，沖个bubur啊。 係吧？該喊到，該名字喊到，就是講食別个啦，个嘛。 該係biasa茶米無？ 毋係biasa茶米，該糖啊，該糖啊。 用到，𠊎去過。 𠊎養你看，𠊎養你看，佢有寫等啊。哎喲，佢你寫等，喊到買第四冰，你寫等啊， 加里曼丹，加里曼丹無用是影去當過。 無，你馬來西亞無。啊，𠊎養你看。 哦。 第四spesial啊。 第四spesial，第四冰。 係吧？第四spesial吧？ 哦，因為第四冰，第四冰呢，沒有個冰了呢。 啊，𠊎落冰个，𠊎落到食，𠊎落到食个，咩第四冰spesial啊？ 第四spesial。 哎呀，這啊，一直落到食个啊。 你一日食飯幾多輪啊？ 啊？ 你一日食飯幾多輪啊？ 今日𠊎食恁多杯，食幾杯啊，還係冇辦法啊。 食飯啊，食飯食幾多盤啊？一日食幾多輪啊？ 啊？𠊎食三餐呢。 你食多，食大盤啊，毋係大杯大盤啊，一輪，你食呢？ 你講大盤又毋係大盤，你講細盤又毋係細盤，樣般定𠊎食三餐。 哦。你三餐去爭多了哦。 係咪？Hari ini Fahri ramai kah, Bang? Eh, Abang. Hari ini Fahri ramai kah? Kamu bagian potong kah? Kamu pandai potong baru masuk, eh? Kamu pandai dari dulu dah pandai potong? Oh. 該切肉片啊，那算了。 哎，𠊎去養老啊。 你頭家幾多工人啊？ 哎。 你頭家幾多工人？ 𠊎頭家个工人15隻。 幾多間店啊？ 兩間。 Berarti 七隻，七隻咯。 啊，一開七隻，一開八隻。 哎呀。 你八隻，我七隻。 Jadi該間頭家，你該間係在哪？ 該間係𠊎管，啊，這間係國儕管。你啊，𠊎想𠊎係會管過大間个咯，較過細間个分佢兜儕管咯。 Jadi你頭家邊啊？ 𠊎頭家佢全部个。 哦，頭先𠊎看佢切个幾多个該哪，你頭家啊？ 哦，該佢帶𠊎切哇？ 哦，佢教你用个哪一隻啊？ 啊，佢帶𠊎切，切位切位啊，你𠊎切到樣啊？ 哦。 該个咩先看得哪都有切个，無那麼手切斷个。 係，該係毋難啦，做雞飯就毋難啦，該你家己嘛，這個家己嘛，都恁多人買啊。 啊，你也去調過𠊎啊，你了解了三條羊妹，都話你看得樣啊。 Jadi該三條羊妹，jadi你頭家愛聽講人，jadi你樣个呐，你家家有人來聽樣个呐，做麼个做啊？ 哦，該頭家問𠊎有妹仔有聽無？𠊎講有个，𠊎講，樣做人在，𠊎有樣啊，聽講𠊎有人家其實問𠊎話。 你做人在NU，你阿媽个係無人啊？ 無，係咪講無，樣啊，跟人妹。 哦。哦， 自家講會更快，自家講會更快，菜手單儕熬啊，你就熬去落，叫我落，叫我，哎，熬去切就切，啊，不會難。 Jadi nasi，nasi，那，行路啊，哦。啊，自家講話，自家腦做隻人腦屎，直接在行腦，講你講話，自家無亂，無害人就好啊。 係，著。 你都講這話，你聽著無？無笑你。你無害得人鬧啊？ Jadi係講咧，jadi咧講到係日頭个，反正男子人去，个情分你帶去了，無變个，跌到个Facebook个劇了。 哎呀，恁害啊！𠊎分你講這句話，𠊎就恁害个頭腦。 哎，該朋友對我呐，來來，我抄來，來來， 你看，你看，還个貓，你看𠊎頭腦都金樣講咧，𠊎有雙腿，你看𠊎頭腦金啊，你看，金啊， 金金， 會照鏡，你看啦，啊， 會變成金啊，會變成金啊，會變成金啊。 𠊎講對吧？對吧？對吧？會金啊，啊，啊。你看到啦，長金啊，你看啦。 哎呀，喂，金也唱歌。 啊，你看个火很長吧？你看。 係，啊。係。咩，你莫笑，講真真个，天路，天路分佢做啊。 你看𠊎頭那會長金啊，還个無？火很長啊。 會哇，會哇。喊佢心血分佢做，又講个聽落个。 啊，佢無你無个覺得𠊎尖啊，風水分你，你也來咩？ Tolong人呢，要tolong人不懂咩呐，那麼tolong人吧。 Kalau你隻人佢曉變，𠊎帶佢來做事啊，咁啊。 好係，你也偷偷打電話，問佢咪可以啊，偷偷啊，佢笑你啊，像 Kalau你隻人係曉變，這個感冒，每個禮拜偷笑啊，咁啊。 哇，你个東西，你个東西，人過人，所以是人過人，人會老。 你咪對啊，你啊，你个天兜天兜啊，咪幾百倍也開門兜兜个人講啊啦。 你到幾耐？ 大隻啦，佢啦。 可以到幾耐？可以到幾耐？ 該你就到幾耐？14幾耐，15幾耐？ 我有恁大欸。 啊，你个小腳痛啊，有奶奶嘛啦，你不要懷疑。 該biasa，該biasa藍色个連過都十，樣12幾耐，你有該藍色過無？ 哦，你16幾耐半大个無？ 哦，好重啊哦。 啊，你咪知啦，佢有廿斤，該細人𠊎感冒下个無啊，你恁多个𠊎會歹勢啊。你門又忒開啊，也不頭又忒走啊，啊？ 哦，變啊，用共同，哎，樣咁有辦法啊，namanya。 啊，自家生啊，來愛喊人家做事，自家本佢偷偷一樣樣嘢，自家陪啊，跟佢喊來工人啊，反正難嘢做，自家 自家名聲都這啦。 所以話，你都咪會帶出本啊，樣啊，你个人望無下見到。 哦，係哦，係。 啊，你通家通無fit無鎖匙又無鎖啊，下見無啦，又無對照的話，你个人望無啦。啊。 係。 哎呀，該頭家个開台个，理想啊，有鎖匙又無對啊，這個咪會係講咁咯。 哦，係，你感冒，𠊎又無係咁樣个咯，𠊎又害你樣个啦。講講講，𠊎又害你了吧？ 因為啊，該三種該啥个，你這道理買嘛，明白？ 哎，變還是有問題哦。 啊。啊，無fit一趟又無鎖啊，就去啊，就人通走的哇。 哎，毋想哦， 你不要，毋想啊？ 毋想哦。 對吧？因為做連出个人家，該心肝人个做出个話，毋敢哦。𠊎想無咪相信啊，恁難相信啊嘛。 哎，無變啊，想想个。 啊，因為係講做連出个人，該个老師就會出到，係个無？ 你這個人家做出个，啥个提一爛死啊。因為做，毋會苦啊。 到人呢，到做連出个，該屋這個都還敢分佢落啊，你會不會台灣話个無？𠊎跟你講。 你講手腳毋好吼。 你毋去看好多東西，佢會減無得出無？你namanya都出吧？ 手腳毋好啊。 啊。𠊎無騙你啊，這會做阿伯，你店肚裡，會有鐳跌忒啊，這賣晒，這𠊎鎖你房的。打到無撿人个東西啊。Kecuali大蘆筍，蘆筍呢跌倒个，但係自家毋知佢買啥，自家撿無變。 哎，你食啊，你食拈到大蘆筍，食拈到東西無？ 食咧。 有無買鐳啊？ 拈到下背，拈到下背啊，拈到下背。拈到下背，你个人買啥？ 該無有看啊，該个得啦，該个對。 結果該下背還分人分个。 係貴啊，會貴下背無？ 該Samsung哦，這條人啊啦。 啊，會得拈到你係馬來西亞到印尼？ 印尼啊。啊，你馬來西亞毋識，啊，過來𠊎手作手作，拈到人个下背。拈到人个下背，含到該樣个，買个該Samsung啊，樣打下開个，人無來撿啊，佢毋理啊會啊。今日來放到。 你咪有身邊人來个有管打个。 該𠊎毋知佢傻啊。 該樣麼人啊？ 咩講頭家談啊，頭家佢咩拿，該有人會尋佢，佢咩會拿分人啊樣啊。 哦。 你咩自家手腳毋好人啊，連人𠊎手作𠊎看到𠊎睬，你咩毋知？ 你都係該隻，像你我拿分頭家，我係像該隻啊。 哦，像該隻無影咯，無影，無影，無影。 頭家，頭家講無力，無用啊，無有恁重啊，有得恁重啊。無機會啊，大位。 啊，你講𠊎無，你講𠊎無，佢 毋係，該你曉得那個有得恁重，無機會，無機會，我打給你，頭家我有錢重啊。無機會，真个無機會。 你看啊，你看啊，布洛克个相，你看个孫係話个相，佢無啊，才修腰个。 哦，係，𠊎這邊我會問孫係話哦。 我變啊，𠊎个孫係你幫𠊎修腰个嘛。叫我愛你發个，反正講，然後跟朋友你个，哎喲。 係，剛才看看看，誒，看你就說你哦。哎喲，老啊。哎，無啊，你人叫無，無上人咯，無上人咯，無頭。 哦。你咪聽𠊎道歉，𠊎道歉無啊？ 哎，無你路咩，無，你無上路咩，𠊎咩，有咩好按𠊎好來。 呀。 哎，有𠊎吃了，有𠊎無啊。 下個貓呢，休息到下個貓， 哦，下個貓。朋友分發不了。 啊，小張愛做事，感謝你下個貓。 OK，感謝你，感謝你，朋友講个朋友了，仲啊。 OK，大家朋友，𠊎愛辦面做了呀，愛休息了。多謝了。小張愛做事。Oke, selamat malam semuanya. Salam sukses. Terima kasih. Apa ya?